އައްސަލާމު ޢަލައިކުމް ހުރިހާ ކުދިން. ކުދިންގެ ހާލު ކިހިނެއް؟ އާންޓީ އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ހުރިހާ ކުދިން ފިލާވަޅު ނަގަން ތައްޔާރުތަ؟ ހިނގާ ފަށަމާ. ފިލާވަޅު ފެށުމުގެ ކުރިން އެންމެ ފުރަތަމަ އާންޓީ ކިޔާދޭނަން ދުޢާ. ހުރިހާ ކުދިން ވެސް އާންޓީއާއެކު ދުޢާ ކިޔަން ވާނެ އިނގޭ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދެން އާންޓީ މި ކިޔާދެނީ މިއަދުގެ ފިލާވަޅު. މިއަދުގެ ފިލާވަޅުގައި ތިޔަ ކުދިން ދަސްކުރާނީ ސޫރަތު މަސަދް ބަލައިގެން ކިޔަވަން. އާންޓީއާއެކު ހުރިހާ ކުދިން ވެސް ކިޔަން ވާނެ އިނގޭ. ހުރިހާ ކުދިން ރެޑީތަ؟ بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى عنه ماله وما كسب. سيصلى نارا ذات لهب. وامرأته حمالة الحطب. في جيدها حبل من مسد. ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު އިނގޭ. އަދި އެއްފަހަރު ހިނގާ ކިޔާލަމާ. بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى عنه ماله وما كسب. سيصلى نارا ذات لهب. وامرأته حمالة الحطب. في جيدها حبل من مسد. ދެން އޮތީ ތިޔަ ކުދިންގެ މަސައްކަތް. މަސައްކަތް ހަވާލުކުރުމުގެ ކުރިން ސޫރަތު މަސަދުގެ ބައެއް ކަލިމަތައް އާންޓީ ކިޔާދޭނަން. ހުރިހާ ކުދިން ވެސް އާންޓީއާއެކީ ކިޔާތި އިނގޭ. حطب. تبت. لهب. كسب. مسد. ތިޔަ ކުދިން ކުރަންވީ ކަމަކީ ދެންމެ މި ކިޔާދިން ކަލިމަތައް ފޮތުގައި ލިޔާނީ. حطب. حطب. تبت. تبت. لهب. لهب. كسب. مسد. ތި ކުދިން ވެސް ފޮށުފިލާގަ މިގޮތަށް ޕްރެކްޓިސް ކޮށްލާތި އިނގޭ. މި ކަލިމަތައް ފޮތުގައި ލިޔެ ފޮޓޯ ނަގާފަ އާންޓީއަށް ހުރިހާ ކުދިން ވެސް ފޮނުވާތި. ހުރިހާ ކުދިން ވެސް ވަރަށް ރީއްޗަށް ލިޔާތި އިނގޭ. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު ނިމުނީ. ދެން އޮންނަ ފިލާވަޅާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ އާންޓީ ވަކިވެލަން. ބައި ބައި.